शुभोदय प्यारे बच्चों, जय गुरुदेव। इवाल मनो उपवाचक लेसन चेप्पुकुंदामरा। दो कलाकार दीन पेरु मरी व्रासिंदवरो चदवंडी। वेरी गुड, मन्नू भंडारी। ओके मरी एं रासारो चूद्दामरा। ए रूनी वुड और चादर खींचकर चित्रा ने सोती हुई अरुणा को झकझोर कर उठा दिया। ओके ए रूनी वुट, ए रूनी ले अने चादर खींच कर दुपटे तोलगिंचे चित्रा ने सोती हुई अरुणा को मरे आ चेसिंदेवर अलागा लेपिंदेवर चित्रा एवन लेपिंदे रूनी अने एवन पिलचिंदे अरुणन पिलचिंदे झकझोर कर उठा दिया कुदुपुतू लेपिंदन्नमाट। अरे क्या है, आंखें मलते हुए तनिक खिजलाहट भरे स्वर में अरुणा ने पूछा। निद्र लेचినప్పుడు ఎట్లా ఉంటుంది వాయిస్? అట్లాగా ఆంఖే మల్తే హుయే కళ్ళు నులుముకుంటూ వ్రాసుకోండి. కళ్ళు నులుముకుంటూ తనిక్క ఖిజ్లాహట్ భరే కొద్దిగా చిరాగ్గా ఎందుకు ఇప్పుడు డిస్టర్బ్ చేసావు అన్నట్లు భరే స్వరమే అరుణానే పూచా. అరుణ అడిగిందంట ఏమైంది అని. చిత్ర ఉస్కా హాత్ పకడ్కర్ ఖీచ్తే హుయే లే గయి और बोली। मैं चित्र एम चेसिंदट अम्मई चेयि पट्टुकोनि लागी खींचना अंटे लागडं अन्नमाट पकड़ना अंटे पट्टुकोवडं। ओके पकड़कर खींचती हुई ले गई तीसुकेल्लिंदी ला ईड्चुकुंटू तीसुकेल्ली बोली एमन्नदट देख मेरा चित्र पूरा हो गया चूड़ नेने से बोम्मा कंप्लीट अयिपोयिंदी ओ तो इसे दिखाने के लिए तूने मेरी नींद खराब कर दी? हाँ एंटी इध चूपचा ना निद्र चढ़गोटाओ। अरे जरा इस चित्र को तो देख ना पा गई पहला इनाम तो नाम बदल लेना। हाँ चूड़ ये बोम्म चूड़ दी गनक फर्स्ट प्राइज राकपोते ना पेर मार्चुकुंटा सरा अंत एक अर्थम कदा लेपिन अम्म एवर चित्र एवं लेपिंद अरुण लेपिंद अंत वीलिदरू मंच पक् दोस्त वीलिदर मरी इंकोट मन के चित्र पेंटिंग्स वेस्तुंदी बाग चित्र चित्राल गीस्तुंदन बोम्मलु बाग गीस्तुंदी मरी पोटील कोड़ पाल्गोंटू उंटुंदन चित्र को चारों ओर घुमाती हुई अरुणा बोली किधर से देखो ये तो बता दे हजार बार तुझसे कहा कि इसका चित्र बनाए उसका नाम लिख दिया कर जिससे गलत फहमी ना हुआ करे वरना तू बनाए हाथी ही और समझे उल्लू। हाँ इकड़ एड़ चूसरा एमटे फ्रेंड चूप्चने तिन्नगा उंटारा मीरु एमटे चूँ किधर से देखो एक्डनी चूड़े इटवी चूड़े ये तो बता दे ना चो सारी हजार भारत से कहा वे सारी जिसका चित्र बनाए उसका नाम लिख दिया कर ये बोम वेस्तनावो आ बोम पेर रायवे तल्ली जिससे गलत फहमी ना हुआ करे आ बोम पेर रास्ते एक मे पपो कॉलेकंट स ఏమి ఒకటేస్తే ఒకటి అనుకుంటామేమో ఏ వర్ణ తూ బనాయే హాతీహి ఔర్ సమ్జే ఉల్లు లేకపోతే నువ్వేమో ఏనుగేస్తావు కానీ చూసే వాళ్ళకి ఏమనిపిస్తుంది అంటే గొట్లగోబు అనిపిస్తుంది. చూసారా ఎలా ఆట పట్టించేస్తుందో ఫ్రెండ్ని. స్వీర్ పర్ ఆఖే గడాతి హుయి బోలి ఇంకా ఆ బొమ్మ తీసుకుని కళ్ళెలా ఆడుకుంటూ చెప్తుంది ఏంటో తెలుసా किसी तरह नहीं समझ पा रही हूँ आखिर ये किस जीव की तस्वीर है। गुड़ मिटकर दिल्ली चूसी एम चो चूसरा असल दी एला चूसना ना अर्थ कावटे असल इधी ये जीवी बोम ये जीवी गुरीसो अड़ तो आपको यह कोई जीव नजर आ रहा है जरा अच्छी तरह देख और समझने की कोशिश कर। हाँ नीकेद जीव प्राणी जंतु इला कनबड़ा जाग्रत मल्ल चूड़ अन्दन अरे ये क्या
ఇదేంటి ఇస్మేతో సడక్ ఆద్మీ ట్రామ్ బస్ మోటర్ ఔర్ మకాన్ సబ్ ఏక్ దూసరే పర్ చిడ్ రహీ హై అమ్మో ఇదేం బొమ్మే అసలు ఏంటి ఇక్కడ సడక్ అంటే రోడ్డు ఆద్మీ అంటే మనుషులు ట్రామ్ అంటే ట్రామ్స్ అంటే వెహికల్ అన్నమాట ట్రామ్ ఒక వెహికల్ బస్ బస్సులు మోటర్ మోటార్ కార్లు ఔర్ మకాన్ ఇల్లు కూడా సబ్ ఏక్ దూసరే పర్ చిడ్ రహీ హై అన్నీ ఒకదండతోటి ఎక్కిసి కనబడుతున్నాయి ఏంటి మాను సబ్కి కిచ్డీ పాక కర్రాక్ దీహో ఇవన్నీ ఒక దాని మీద ఉంటాయి ఇవన్నీ ఏమనిపిస్తుంది తెలుసా అన్నీ కలిపి చేసిన వంటను ఏమంటారా బియ్యంలోనే పప్పు కూరగాయలు ఉప్పు పచ్చిమిరపకాయ అవన్నీ వేసి చేశారనుకోండి కిచ్డీ బాగుతచ్చా ఏమంటారు ఆ కిచ్డీలాగా ఉంది ఇప్పుడు నువ్వు వేసిన బొమ్మ అన్నది ఎందుకంటే అన్నీ కలిసే ఉంటాయి కదా క్యా ఘన్ చక్కర్ బనాయా హే అసలు నువ్వు ఏంటి గడబిడ చేస్తున్నావు ఏంటిది ఏకాకర అరుణానే చిత్రరకదియా ఓ ఈ బొమ్మ నేను చూడాల్సి వచ్చింది అనేసి అంటూ పక్కన పెట్టేసింది ఆ బొమ్మని సోచ్కర్ బతాకి ఎక్కిస్క ప్రతీక అబ్బా కొంచెం ఆలోచించి చెప్పవే ఇది దేని గుర్తు చెప్పు तेरी बेवकूफी का आई है बड़ी प्रतीक वाली आ नी माइंडलेसनेस नी तेरी तक कुछ आना ना पड़ता है देन गुत्ते टी बम्मा आई है बड़ी प्रतीक वाली आ गुत्तल जो भी चेसे चक्के के चेप्पे दे तैयार है इन दिखड़ा नी वो चिंदम्मा अरे जनाब ये चित्र तो आज की दुनिया में कंफ्यूजन का प्रतीक है समझी अयो इदी इवाला మనం ఎదుర్కొంటున్న కన్ఫ్యూజన్ ప్రపంచమే కన్ఫ్యూజన్ మయం అయిపోయింది దానికి గుర్తిది ఓకేనా ముజేతో తెరి దిమాకే కన్ఫ్యూజన్ కా ప్రతీకారా హై ప్రపంచంలో కన్ఫ్యూజన్ కాదే ఇది నీ బ్రెయిన్లో ఉన్న కన్ఫ్యూజన్ నీ మైండే కన్ఫ్యూజన్ మైండ్ అందుకనే అసలు ఇట్లాంటివన్నీ నువ్వు వేస్తున్నావు బినా మత్లబ్ జిందగీ కరప్ కర్ రహీ హై అస్సలు కారణం లేకుండానే జీవితాన్ని పాడు చేసేస్తున్నావు అవర్ అరుణ మూధోనికి వెళ్ళి బయట చెలిగాయి అని ఫ్రెష్ అవడానికి బయటకు వెళ్ళింది అనమాట గుమ్మం బయటికి లౌటీతో దేఖా తీన్ చార్ బచ్చే ఉస్కే కమరేకే దర్వాజే పర్ ఖడే ఉస్కీ ప్రతీక్ష కర్ రహే హై వాష్ బేసిన్ దగ్గరికి వెళ్ళి మొహం కడుక్కొచ్చే పాటికి చూసింది ఒక ఇద్దరు ముగ్గురు పిల్లలు ఆవిడ ఇంటి గుమ్మం ముందు నుంచి ఎదురు చూస్తున్నారు ప్రతీక్ష కర్ణ అంటే ఎదురు చూడటం అన్నమాట ఆతేహి బోలి వస్తూనే చెప్పింది ఆగే బచ్చో చలో మే అభీ ఆయి వచ్చేసారా నాన్న ఉండండి నేను ఇప్పుడే వస్తాను అంది క్యా యా బందర్ పాల్ రెక్కి హే తూనే అమ్మా నీకు కోతులు పెంచుతున్నావు నువ్వు ఫిర్ జరా హస్కర్ చిత్ర బోలి ఎక్ దిన్ తేరి పాఠశాల కర్ చిత్ర బనానా హోగా అని మళ్ళా నవ్వుతూ ఏమంది అంటే చిత్ర ఒకరోజు నీ స్కూల్ బొమ్మ వెయ్యాలి నేను లోగోకు దిఖాయా కరేంగేకి హమరే ఏక్ మిత్ర సాహిబ్ ఆతే జో బస్తీకే బచ్చోకో పడా పడా కర్హీ అప్నే ఆప్కో భారీ పండితాయిన్ ఔర్ సమాజ సేవికా సమ్జతీ తీ ఓసారి నేను నీ స్కూల్ బొమ్మ కూడా వేసి ఇక అందరికీ చెప్తూ ఉంటాను నేను చూపించినప్పుడల్లా నాకు ఒక ఫ్రెండ్ ఉండేది ఆవిడేమో ఇక్కడే ఈ పల్లె పిల్లల్ని పిలిచి వాళ్ళు కూర్చోబెట్టి ఒకటే చదివిచ్చేసేసి తన్ని తనే ఒక పండితురాలుగా భావించేది ఇంకా సంఘ సంస్కర్తగా సమాజ సేవికగా కూడా తను తనే అనుకునేది అని చెప్పేసి నీ స్కూల్ బొమ్మ నీ బొమ్మ చూపించి ఎప్పుడో చెప్తాను అందరికీ అంది చూసారా ఇద్దరు ఫ్రెండ్స్ ఏంటి స్టడీస్లో ఉన్నారు కానీ వీళ్ళకి కొన్ని హాబీస్ ఉన్నాయి ఈ అమ్మాయికి ఏంటి సమాజ సేవ చేయటం అరుణాకి హాబీ ఓకేనా మరి చిత్రకి కొన్ సా హాబీ హే చిత్ర ఖీచన ఎస్ బొమ్మలు వేయటం చిత్రకు చిత్ర ఖీచన హాబీ హే ఔర్ అరుణకు ఛోటే బచ్చోకో పఢాయి కరానా ఓకేనా ఓకే సేవా కర్నా భీ ఉస్కా ఆదత్ బన్ గయా హే చార్ బజతే హీ కాలేజ్ సే సారీ లడ్కియా లౌట్ ఆయి అది
ఇది ఎప్పటి దృశ్యం? ఆవిడ గారు మధ్యాహ్నం పూట కునుకు తీస్తుంటే ఈ ఫ్రెండ్ గారు లేపారు. లేపినాక ఆవిడ ఫ్రెష్ అయ్యి తనేమో పిల్లల్ని చదివిస్తోంది హెల్ప్ చేయడానికి వాళ్ళకి. ఈలోగా ఏమైందంటే మరి 4 అయిపోయిందిట, కాలేజీ స్టూడెంట్స్ అందరూ వచ్చేసారు. అంటే ఇక్కడ అదేంటి, ఒక హాస్టల్, చదువుకునే పిల్లలందరూ ఉండే హాస్టల్, కాలేజీకి వెళ్ళి వచ్చిన పిల్లలు వచ్చేసారట. మరి అరుణ అనే హీలోటి, కానీ అరుణ రాలేదు. ఓకేనా? చిత్ర చాయ్కెళ్ళి ఉస్కి ప్రతీక్ష కర్రహితి. చిత్ర ఏం చేస్తుంది, వచ్చినా కలిసి ఇద్దరు టీ తాగుదామని చెప్పి ఎదురు చూస్తుంది అన్నమాట. పతా నహీ కహా కహా భటక్ జాతీ హై, బస్ ఇస్కే పీచే బైఠే రహూ. అబ్బా, ఎక్కడికి వెళ్తుందో తెలియదు, ఎక్కడెక్కడ తిరుగుతుందో తెలీదు, దీని వెనకాల కూర్చుని ఉండాలి మనం కనిపెట్టుకొని. అరే క్యూం బడబడ్ కర్ రహీ హై, లే మై ఆగే. అబ్బా, ఎందుకు అట్లా కంగారు పడతావు, మాట్లాడతావు, నువ్వు వచ్చేసాగా, చల్ బనా చాయ్ మిల్ కర్ హీ పీయింగే, పదా టీ తయారు చేయి, ఇద్దరం కలిసి తాగుదాం. ఏ లే కోయి చిట్టి ఆయి హే, హా ఇదిగో నీకు ఏదో లెటర్ వచ్చింది. అరుణ లిఫాఫా ఫాడ్కర్ పత్రి పాడినే లగి. అరుణ ఏం చేసింది, లిఫాఫా అంటే ఎన్వలప్, ఓకే ఫాడ్కర్ దాన్ని చింపి చదవటం మొదలుపెట్టింది. అందులో ఏముందో చూడండి, జబ్ ఉస్కా పత్ర సమాప్త హో గయా తో చాయ్ పీతే పీతే చిత్ర బోలీ. మరి అమ్మాయి లెటర్ చదవటం అయిపోయింది. చిత్ర చాయ్ తాగుతూ ఏమని చెప్పిందంటే, ఆజ్ పితాజీ కా పత్ర ఆయా హే, ఇవాళ నాన్నగారు లెటర్ వచ్చింది. అరుణ లిఖా హే జైసే హీ యహా కోర్స్ సమాప్త హో జాయ్ మై విదేశ్ జా సక్తీ హూ. హా, ఇక్కడ కోర్సు పూర్తయిపోగానే ఇక నేను ఫారెన్ వెళ్ళిపోవచ్చట. మాయితో జాంతీకి పితాజీ కభీ మనా నహీ కరేంగే, నాకు తెలుసు నాన్నగారు ఎప్పుడు కూడా నా ఇష్టాన్ని కాదనరని నాకు తెలుసు. అంటే ఈ అమ్మాయి ఫర్దర్ స్టడీస్కి ఫారెన్ వెళ్ళాలని కోరుకుంటుంది అనమాట. అలాగే ఈ కోర్సులన్నీ చేసిన తర్వాత వాళ్ళ ఫాదర్ కూడా ఆవిడ ప్రోత్సహిస్తున్నారు. హౌ భయ్ ధనీ పితాకి ఇకలవుతీ బిటియాటరే, హా మరేమో బాగా ఉన్నవాళ్ళ అమ్మాయి నువ్వు, మీ నాన్నగారేమో పెద్ద మహారాజు, మరి నువ్వేమో ఇకలవుతీ బేటీ, నువ్వేమో ఒక్కగానొక్క కూతురువి, మరి ఇంకేముంది తెరి ఇచ్చా కవి ఖాళీ జాసక్తి హా, నీ ఇష్టం ఊరికే పోతుందా వేస్ట్ అవదు, పర్ సచ్ కహతీ హూ ముజేతో సారీ కళా ఇతని నిబద్ధక్ లగ్తీ హై, ఇతని బేమతలబ్ లగ్తీ హై కి బతా నహీ సక్తి. హా, కానీ నాకు అసలు నీ ఆర్ట్ అంతా ఉంది చూసావా, ఇదంతా వేస్ట్ అనిపిస్తుంది నాకు, ఇంకా అర్థం పర్థం లేని అనిపిస్తుంది, ఎంత అర్థం పర్థం లేదో అసలు ఇక చెప్పలేను. చూడండి ఇక్కడ నిరర్ధక్ అనే పదాన్ని వాడారు, అది విలోమ శబ్దం. సరే, వెరీ గుడ్. దీన్ని విడదీయాల్సి వస్తే నిహి ప్లస్ అర్ధక్ నిరర్ధక్, ఓకేనా? విడదీయాల్సి వస్తే అలాగా సందిచ్చే చేయాల్సి వస్తే ఇతని బేమతలబ్ లగ్తీ హై, ఇక్కడ మతలబ్ అంటే అర్థవంతం, బేమతలబ్ అంటే అర్ధహీనం. ఇలాంటి కూడా మరి విలోమ శబ్దాలు నోట్ చేసుకోండి. ఇంకోటి ఏంటంటే ఇబ్బే అనేది ఏమవుతుంది, బౌతచ్చ బేమతలబ్లు బే ఉపసర్గ అవుతుంది. బౌతచ్చ కిస్ కామ్ కి ఏసి కళ జో ఆద్మీ కో ఆద్మీ నారాయణేది, దేని పనికి వస్తుంది కళ, మనిషిని మనిషిగా గుర్తించట్లేదు కదా. అరుణ ఆవేశిస్తే బోలి, ఆవేశంగా అందిట అరుణ. తో తుమ్ ముజే ఆద్మి నహీ సమజ్తే క్యూ, ఏంటి నేను మనిషిని కాదా, ఎందువల్ల ఇది మనుషులకు పనికిరాదు అంటున్నావు, మనుషులకి పనికిరాని చేస్తే మనుషులు కానాళ్ళే, నేను కూడా నీకు మనిషిలా కనిపించట్లేదా, ఎందుకో చెప్పు. తుజే దునియాసే కోయి మత్లబ్ నహీ, నీకు అసలు ప్రపంచంతోనే పనిలేదే, దోసులోన్సే కోయి మత్లబ్ నహీ, యువతాలతో గొడవ లేదు, అసలు అవసరం లేదు నీకు, బస్ 24 ఘంటే అప్నే రంగో ఔర్ తూలియో మే డూబీ రహతీ హై, నీ రంగులేవో నీ బ్రష్లేవో 24 గంటలు నీకు అదే పని,
ప్రపంచం ఏమైపోయినా పట్టించుకో, దునియామే కిత్ని బడి ఘటన ఘట జాయే, ప్రపంచంలో ఎంత పెద్ద సంఘటన జరిగినా కూడా పర్ ఏది ఉస్మే తెరే చిత్ర కే లియే ఐడియా నహీ తో తెరే లియే ఏక ఘటన కోయి మహత్వ నహీ రక్తి. ఇంకా ఏంటి, ప్రపంచంలో ప్రళయం వచ్చేసినా సరే, మరి బడి ఘటన గడ్జ ఎంత పెద్ద ఘటన అయినా సరే, నీ బొమ్మకి అది ఐడియాగా కాకపోతే, అది ధీముగా పనికి రాకపోతే ఇక నువ్వు దాని గురించి పట్టించుకోవు, దానికి ఒక ఇంపార్టెన్సే ఇవ్వవు. హర్ గడి హర్ జగ హర్ చీజ్ మే తూ అప్నే చిత్రం కెలి మోడల్ కోజ కత్తి హై, ప్రతి నిమిషం ప్రతి చోట ప్రతి వస్తువులను నువ్వు ఒక నీకు ఒక మోడల్ దొరుకుతుందేమో అని చూస్తావు. నిజానికి ఇక్కడ ఒక విషయం చెప్పాలి మీకు, ఏంటంటే ఏ పని మీదైనా లగ్నం చేసినప్పుడు మనసు అది తప్ప వేరే కనపడకూడదు, సాధన మీద అలా చేయాలి. చూడండి ఆ విషయంలో ఈఎంఐ పెయింటింగ్ చేయడం నేర్చుకోవడానికి అర్థమైపోయిందిగా, ఏ కోర్సుకి వచ్చిందో ఏ కొన్ని కోర్సులు నేర్చుకోవడానికి వచ్చింది, పెయింటింగ్స్ కూడా బాగా నేర్చుకుంటుంది అమ్మాయి, ఎంత ఏకాగ్రతగా నేర్చుకుంటుంది అంటే అమ్మాయికి చుట్టుపక్కల విషయాలు ఏవి పట్టవు. చూడండి చదివేటప్పుడైనా సరే ఇలాగే చేయాలి మనం, ఏ విషయాన్ని నేర్చుకునేటప్పుడైనా సరే ఇలాగే చేయాలి మనం, ఆ ఏకాగ్రత ఉన్నప్పుడు అన్నీ కుదురుతాయి. మహాభారతంలో ఒక కథ ఉంది, మరి పంచపాండవులు కూడా, పంచపాండవులు తర్వాత కౌరవులు కూడా చిన్నప్పుడు ధనుర్విద్య నేర్చుకుంటున్నారు. నేర్చుకుంటున్నప్పుడు మరి మీకు తెలుసు కదా అర్జునుడిని పిలిచి గురువు గారు ఏం చెప్తారో చెప్పిన మీద మీకు ఏం కనబడుతుందని అడుగుతారు. ఒక్కొక్కరిని అడిగినప్పుడు వాళ్ళందరూ ఏం చెప్తారు చెప్పండి, ఆకులు కనబడుతున్నాయి, పూలు కనబడుతున్నాయి, పళ్ళు కనబడుతున్నాయి, అవి ఇవే కొమ్మలు కనబడుతున్నాయి అని చెప్పారు. కానీ అర్జునుడు ఏం చెప్పారో తెలుసా, ఎస్ ఒక పక్షి కనబడుతోంది, ఎందుకంటే దాన్ని బాణంతో కొడటానికి టార్గెట్ అదే కాబట్టి. ఎప్పుడైనా సరే గుర్తుపెట్టుకోండి, ఏ పని చేసినా మన లక్ష్యాన్ని మర్చిపోకూడదు, ఆ లక్ష్యం మీద ఆధారపడి ఉండాలి, దాని పట్ల ఎంతో ఏకాగ్రత పెట్టాలి మనం. ఓకే, కాగజ్ పర్ నిర్జీవ చిత్రంకు బనానేకి జగహ్ దోచార్కి జిందగీ క్యూన్ మీ బనాదేతి, కాగితాల మీద ఇలాంటి బొమ్మలు వేసబడి రెండు మూడు బతుకులు నిలబెట్టచ్చు కదా, ఎందుకు అలా ఆలోచించు, కృపా సామర్థ్యం సాధనీయ మీకు ఆ కెపాసిటీ ఉంది, దానికి సంబంధించిన సాధన సంపత్ అంతా దగ్గరుంది. చెప్పింది కదా మీ నాన్నగారు లాగా ఉంటే డబ్బులు ఏమైనా సాధించవచ్చు అని ఇందా చెప్పింది కదా, అంటే వనరులన్నీ అమ్మాయి దగ్గర ఉన్నాయి, అవకాశాలన్నీ అమ్మాయి దగ్గర ఉన్నాయి. మనమైనా గుర్తుపెట్టుకోండి, మనం అంటూ ఒక స్థితికి వచ్చిన తర్వాత మనం ఏం చేయాలంటే, ఇప్పుడైనా మంచి గొప్ప స్థితిలో ఉంటే మనం బాగుపడుతూ మిగతా వాళ్ళకు కూడా అవసరమైన వాళ్ళకి చెయ్యి ఆసరా ఇవ్వాలి, సహాయం చేసి వాళ్ళ బతుకుల్ని కూడా మన దాంతో పాటు తీర్చిదిద్దాలి. ఓ కాంతో తెరిగి చూడదియా, ఆహా ఓ నిద్రచ్చే పనా నీ వదిలేసాలే, మై చెల్లి జాగ్రత్తతో జల్దీసే సారీ దునియాక కళ్యాణ్ కన్నెకెళ్ళి జెండాలు ఎక్కడికల్ పడనా ఆ చిత్ర హాస్పడు, ఆహా ఆ పని నీకు వదిలేసాలే, ఇప్పుడు నేను వెళ్ళిపోతాగా ఆ తర్వాత సన్నంత వదిలిస్తానికి ఓ జెండా పట్టుకుని తిరుగును అని నవ్వటం మొదలుపెట్టింది. ముసల్దారా వర్షా హో రహితి, ఓకే మరి మూడు రోజుల నుంచి ముసల్దార వర్ష ఏంటంటే కుండపోత వర్షం, కుండపోత వర్షం అంటే ఎక్కువగా వర్షం కురిస్తే దాన్ని ముసల్ధార వర్ష అంటారు. రోజుల నుంచి బాగా వర్షాలు కురుస్తున్నాయి, రోజు అక్కడారు బాటికి కదలే అతిథి, ఎప్పుడైతే వర్షాలు ఎక్కువ వస్తాయో మాత్రం వరదలు వస్తాయి కదా, అఖబార్ అంటే పత్రిక న్యూస్ పేపర్, రోజు న్యూస్ పేపర్లో మరి వరదల గురించి వార్తలు ఉన్నాయి. బాడి పీడితంకి దశ విగడితి జారహితి, మరి వరద బాధితుల సంఖ్య పెరుగుతుంది, వాళ్ళ పరిస్థితి కూడా మా రోజు రోజుకి దిగజారిపోతుంది. అవి వర్షాతికి కమలీకరణాన్ని ఇక వర్షం ఏమో తగ్గేట్టే లేదు అసలు, అరుణ సారథి
చందా ఇకట్టా కర్ణమే వ్యస్తరాయితి మనం పాఠం స్టార్టింగ్ లోనే కొంత తెలుసుకున్నాం ఏంటంటే అరుణమ్మ ఆయన ఎట్లా ఉంటుందంటే సంఘ సేవ మీద ఉంటుంది ఆ అమ్మాయిని చిత్రాన్ని బాగా ఉన్నవాళ్ళ పిల్ల అన్నది కాబట్టి మనం ఏం అర్థం చేసుకోవాలి ఈ అమ్మాయి మధ్య తరగతి నుంచి వచ్చిన అమ్మాయిని మనం అర్థం చేసేసుకున్నాం అయినప్పటికీ కూడా ఈ అమ్మాయి ఏం చేస్తుంది తను చేయలేని పని లేదు తను పూనుకొని చందాలేసుకునేనా సరే అక్కడ ఆ వరద బాధితులకి ఏదైనా సహాయం అందించాలని ఈ అమ్మాయి బాగా श्रमिस्तमन्नत एक दिन आखिर चित्रा ने कह दिया तेरे इम्तिहान सिर पर आ रहे हैं कुछ पढ़ती लिखती है कि नहीं सारा दिन बस भटकती रहती है माता पिता क्या सोचेंगे कि इतना सारा पैसा पानी में बहा दिया हाँ चूडें इकड़ ఒక పదం ఉంది इम्तिहान इम्तिहान అంటే परीक्षा एग्जाम అన్నమాట మనకి పరీక్షలు వచ్చేస్తున్నాయి सिर पर आ रहे हैं ఒక పక్క పరీక్షలు నెత్తి మీదకి వస్తున్నాయి కొంచెం పడితే లిక్తి హేకి నీ చదవటమే అన్న ఉందా ఇంత దూరం వచ్చి మనం హాస్టల్లో ఉంటున్నాం తల్లిదండ్రులు మనల్ని ఇక్కడ పెట్టి మేపుతున్నారు కదా సారా దిన్ బస్ భటక్తి రహతీ హై రోజంతా తిరుగుతూనే ఉంటాం మాతా పితా క్యా సోచేంగే కి ఇతనా సారా పైసా పానీ మే బహా దియా ఈ మన్ను విలా వేస్ట్ చేసుకున్నాం అంటే టైము ఎగ్జామ్స్ పనికి రాకపోతే మరి మీ అమ్మ నాన్న ఏమనుకుంటారు మొత్తం డబ్బులన్నీ బూడిదలో పోసిన పన్నీరు అయిపోతాయి కదా ఆజ్ శంకు స్వయం సేవకుం కా ఏక్ దిన్ జా రహా హై స్వయం సేవక్ అంటే వాలంటీర్స్ ఓకేనా ఇవాళ ఒక వాలంటీర్స్ బ్యాచ్ వెళ్తుంది ప్రిన్సిపల్ సే అనుమతి లేని హే మన ప్రిన్సిపల్ గారి దగ్గర నేను పర్మిషన్ తీసుకున్నాను मैं भी उसके साथ जा रही हूँ नेकोड़ा वाले को वेल्तुन्ना चित्रा की बात को बिना सुने उसने कहा इधर मैं चित्रा माटल विनपिच को कुंडा ने चेपेसन इनकंड ये मैं ये पुरु ऐलान तुम दारना मेंटल डी एंटे सोशल सर्विस चे याली अंदर लोनु देवड़ नड़ समाज में देवड़ के प्रतिरूपों मनु भगवान तेरी सेवा वेरे चेक कर ले दो समाज अनेक सेवा चेस्ते चालू అనేసి అలాగే మనం ఏ స్థితిలో ఉన్నా మనం చేయగలిగిన సహాయం మనం పక్క వాళ్ళకి చేయాలి అందుకనే మనస్తత్వం కదా అరుణది చాంకు అరుణ చెలిగింది సాయంకాలం అయింది అరుణ వెళ్ళిపోయింది 15 దిన్ బాద్ వహ లౌటీతో ఉస్కి హాలత్ కాఫీ ఖరాబ్ హో రహీ థీ మరి అలా వెళ్ళింది సాయంకాలం 15 రోజుల తర్వాత తిరిగి వచ్చింది హాలత్ అంటే పరిస్థితి కాఫీ ఖరాబ్ బాగా ఇబ్బందికరమైన పరిస్థితిలో ఉంది అమ్మాయి బాగా అమ్మాయి హెల్త్ పాడైపోయింది సూరత్ ఏసీ నికల్ ఆయితికి మానవ్ చెయ్ మహీనే సే బీమార్ హై సూరత్ అంటే ఏంటి ఫేస్ రాసుకోండి ఏసీ నికల్ ఆయితి ఎలా ఉంది అమ్మాయి మొహం మానవ్ చెయ్ మహీనే సే బీమార్ హై ఒక 6 నెలల నుంచి జబ్బు పడ్డ అమ్మాయిలాగా ఉంది అమ్మాయి మొహం చిత్ర ఉస్ సమయ్ గురుజీకే పాస్ గయి హుయీ థీ మరి చిత్రేమో ఆ టైంలో గురుజీ దగ్గరికి వెళ్ళిందట అరుణ నహా ధోకర్ కాపీకర్ లేట్నే లగి మరి అరుణ ఏం చేస్తుంది అప్పుడే వచ్చింది కదా స్నానం చేసేసి ఏదో తినేసేసి ఉన్నదేదో తాగేసి కనబడిందేదో ఇంకా లేట్నా అంటే విశ్రాంతి తీసుకోవటం పడుకున్నదట తబీ ఉస్కి నజర్ చిత్రకి నయ చిత్రంకి ఓర్గై నజర్ అంటే దృష్టి అని చెప్పుకున్నాం మనం అప్పుడే అమ్మాయి దృష్టి చిత్ర వేసిన బొమ్మలపైకి వెళ్ళిందట తీన్ చిత్ర బనే రఖే థే మూడు బొమ్మలు వేసి ఉంచిందంట తీనో బాడ్కే చిత్రతే జో దృశ్య అప్నే ఆంఖోన్ సే దేఖకర్ ఆ రహీ థీ ఆ మూడు వరద దృశ్యాలకు సంబంధించినవి అప్పటిదాకా తన అవే చూసి వచ్చింది వైసే ఈ దృశ్య యహా పరంకితతే అక్కడ ఎలాంటి దృశ్యాలు చూసిందో करेक्ट अलागे इकड़ अमाई बोमे अंत इकड़ अमाई स्किल चूडी चाल स्किलफुल अमाई इसका मन न जाने कैसा कैसा हो गया अमाई मनस इपटा चूस कष्ट मल्ल एवर कनपड़ेपी अमाई चला डीप बाधपड़ता मदलि कैसा कैसा अने ये शब्द चपंडी बहुत अच्छा पुनरुक्ति शब्द है
शाम को चित्रा लौटी तो अरुणा को देखकर बड़ी प्रसन्न हुई। मरी ईवनिंग वच्चिंदि चित्रा अरुणा ने चूसी भले हैप्पी गा फील अयिंदि। क्यों चित्रा तेरे जाने का तय हो गया? मरी चित्रा ने पलकरिंचिंदि अरुणा डेट फिक्स చేసుకున్నావా వెళ్ళిపోవడానికి అనేసి పదిహేను రోజులు అయింది కదా మరి ఫ్రెండ్స్ కలుసుకుని హా అగలే బుధ్ కో మై ఘర్ జాఉంగి ఆ నెక్స్ట్ బుధవారం ఇంటికి వెళ్ళిపోతా నేను ఔర్ ఏక్ సప్తాహ్ బాద్ హిందుస్థాన్ కి సీమా కే బాహర్ చలి జాఉంగి ఇంకొక వారం అయిందంటే అసలు ఇండియా బార్డర్స్ దాటేస్తా సీమా ఏంటే బార్డర్స్ ఓకేనా सीमा सीमाए इदे एकवचन बहुवचन उल्लास उसके स्वर में छलक रहा था। मरी उल्लास उत्साह आवड़ स्वर में छलक रहा था तुणकिसलाड़त सच कह रही है तू चली जाएगी चित्रा, छह साल से साथ रहते रहते यह बात मैं तो भूल गई। చూడండి ఇక్కడ ఏమర్థమైంది, సిక్స్ ఇయర్స్ నుంచి వీళ్ళకి ఫ్రెండ్షిప్ ఉంది, రహతే రహతే మరి ఇదేంటి చెప్పండి, బహుత్ అచ్చా ఇక్కడ ఇంకో పండుత్తి శబ్ద వచ్చింది అనమాట. ఒక ఇందాకేమో కేసా కేసా హోగియా, రహతే రహతే బాత్ మే తో భూల్ గయి థీ కి కభీ హమ్కో అలగ్ భీ హోనా పడేగా. ఇద్దరు చూడండి ఎంత ఫ్రెండ్స్, అసలు మనం కలిసి ఉన్నాము నిన్ను మర్చిపోయా, మనం ఒకనాడు విడిపోవాల్సి వస్తుందని, ఇద్దరం కలిసి ఎంతలా ఉన్నాము అని చెప్పి బాధపడుతుంది. తు చలి జాయిగితో మైకేసే రహుంగి, నువ్వు వెళ్ళిపోతే నేను ఇలా ఇంకా ఎలా ఉంటాను, ఉదాసీ భరే స్వర్మే అరుణనే పూచా. మరి దిగులుగా అరుణ అడిగిందట, లగా చేసే స్వయం సేవి పూచ రహీ హో, నిజంగా వాలంటీర్ అడిగినట్టే మరి అడిగింది జాలిగా, ఎలా ఉండని నువ్వు లేకుండా అని. కితనా స్నేహితా దోనో మే సారా హాస్టల్ ఉన్కి మిత్రతా కో ఇర్షా కి దృష్టి సే దేఖతా తా. మరి ఇద్దరిలో ఎంత స్నేహం ఉందో, వాళ్ళిద్దరి స్నేహాన్ని హాస్టల్ మొత్తం కూడా అలా చూస్తుంటుందంట ఈర్ష్యతో. అంతే కదా, ఎవరైనా ఇద్దరు స్నేహంగా ఉన్నారంటే వాళ్ళకి మధ్యలో ఏమన్నా ఒక విరోధం వస్తే బాగుండని చూసే ఈర్ష్యాలు ఉంటూ ఉంటారు. మరి అందరు అట్లాగే ఆ ఏజ్లో ఇంకా ఎక్కువ ఉంటుంది, మాకే బాగా ఫ్రెండ్షిప్ ఉండాలి, వీళ్ళకి ఉన్నది ఏమిటి అన్నట్టు. ఆజ చిత్రకు జానథా, అది ఫస్ట్ మనం ఏం చెప్పుకున్నాం, అమ్మాయి వెళ్ళిపోతుంది చిత్ర ఎప్పుడో ఒక రోజు అనేసి, ఆ రోజు ఇప్పుడు వచ్చింది. అరుణ సబెరేసే హ్యూస్క సారా సామాన్ టీకర్ అయితే, పొద్దుటి నుంచి అరుణ అమ్మాయి వస్తువులన్నీ సర్దుతోంది. ఎకేకర్కే చిత్ర సబ్సే మిలాయి, ఒక్కొక్కళ్ళని వెళ్ళి అందరినీ చిత్ర కలుసుకుని వచ్చింది. బస్ గురుజీసే మిల్లరే గయా తా, ఇంకా గురుజీని మీట్ అవ్వాలి అంతే. సో ఇంకా ఆశీర్వాదులేని చల్పడి, అందుకని గురుజీ ఆశీర్వాదం తీసుకుని ఇక బయలుదేరదాం అనేసి గురుజీ కోసం వెళ్ళిందట. తీన్ బజ్ గయే థే, మూడు అయిపోయింది సాయంకాలం. పర్వాల ఒకటి నహి, ఇంకా తిరిగి రాలా. పాంచ్ బజేకి గాడిసే బజానే వాళ్ళకి, మరి ఐదింటి బండికి వెళ్ళాలి. అరుణని సోచాకి ఖుద్ జాకర్ దేక్ ఆయేకి, ఆఖిర్ బాత్ క్యా హో గయి, ఇంకా అరుణ అసలు వెళ్ళి చూసొద్దాం, ఏంటి చిత్ర టైం అయిపోతే కూడా రావట్లేదు, వెళ్ళి చూసొద్దాం అని చెప్పేసి గబగబా బయలుదేరింది. తబీ హడబడా తీసి చిత్రని ప్రవేశ్ కియా, అప్పుడే చిత్ర హడావిడిగా వచ్చిందట. బడి దేర్ హో గయి హైనా, అరే క్యా కరూ కి బస్ కుచ్ ఎసా హో గయా కి రుక్నా హీ పడా, అమ్మో చాలా టైం అయిపోయింది ఏం చేద్దాం, ఎంత తొందరగా వదిలిచ్చురాలేపోయాను, అక్కడ ఆగాల్సి వచ్చింది, అమ్మో అమ్మో టైం అయిపోయింది, ఇక హడావిడి పడుతుంది, ఏమై అన్ని సర్దేసి ఉంచింది కదా, ఆఖిర్ క్యా హో గయా ఏసా జో రుక్నా హీ పడా సునేతో, అప్పుడు ఏమై ఏం చేసింది, అవునా ఎలాగోలా ఆగాల్సి వచ్చింది అంటున్నా, ఏమైంది చెప్పవా కొంచెం, దో తీన్ కంఠ ఏక్ సాత్ బోలే, మరి ఇద్దరు ముగ్గురు ఒకేసారి అడిగారట, గర్గ్ స్టోర్ కి సామ్ని పెడితే నీచే అక్సర్ భికారిన్ రాకర్ పీతేనా, ఆ గర్గ్ స్టోర్ ఉందే దాని ఎదురు ఇంకా చెట్టు కింద ఎప్పుడు ఒక బిచ్చగత్తి కూర్చుని ఉంటుంది కదా, అక్స్
అక్సర్, అక్సర్ అంటే తరచుగా అని రాసుకుందామా. బికారిన్ అంటే బిచ్చగత్త, ఓకేనా, బెగ్గర్ కూర్చొని ఉంటుంది కదా. లౌటితో దేఖాకి ఓ గుజర్ గయి, ఆ చూడండి ఇక్కడ గుజర్ గయి. గుజర్ జానా అంటే అర్థం ఏంటి, చనిపోవటం. గుజర్ జానా అంటే గడిచిపోవటం. ఇక్కడ మనుషులు మనుషులు గడిచిపోవటం అంటే అర్థమేంటి, చనిపోయారు, ప్రాణం వదిలేశారు అనమాట. ఉస్కే దోనో బచ్చే ఉస్కే సూకే శరీర్ సే చిపక్ కర్ బురీ తరహ రహేనా. మరి వాళ్ళిద్దరు పిల్లలు కూడా ఆ కృశించిపోయిన అమ్మాయి శరీరాన్ని పట్టుకొని అతుక్కుపోయి ఏడుస్తున్నారు, అమ్మా అమ్మా అని. ఎందుకంటే మరి పిలిస్తే పలకాలి, అమ్మా పలకట్లేదు, అది వాళ్ళకి తెలీదు. చిపక్ కర్ హత్తుకుని, రాసుకోండి, చిపక్ కర్ అతుక్కుని హత్తుకుని. అలాగే సూఖే, సూఖే అంటే మురిచే, ఎండిన, ఎండిపోయిన, శుష్కించిన. మరి అమ్మాయి శుష్కించిన శరీరాన్ని పట్టుకొని దానికి వాటేసుకుని పిల్లలిద్దరూ కూడా ఏడుస్తున్నారు, అమ్మా అమ్మా అని. జనకి ఆత పూరే దృశ్యమేకి మై అప్నేర్ కో రోక్ నహీ సఖీ. ఇది అసలు ఫ్రేమ్, నేను ఇక నన్ను నేను ఆపుకోలేకపోయాను. మరి జనరల్గా మనం ఇక్కడ దాకా వింటే ఏమనుకుంటాం, అమ్మాయి ఎందుకు ఆగలేకపోయింది అనుకుంటాం. ఓకే ఏడుస్తుంది, ఇంకా క్లాప్స్ ఇవ్వండి రా, వెరీ గుడ్. అమ్మాయి ఏం చేస్తుంది, ప్రతి దానికి తనకు ఒక థీమ్ దొరికిందా లేదా. ఎందుకంటే పెయింటింగ్ అమ్మాయికి హాబీ, ఇంకోటి ఏంటంటే హాబీనే కాదు నేర్చుకోవడానికి వచ్చింది, అదే లైక్ చేసేసుకుంది. సో తనకి తనకు ఒక థీమ్ కావాలి, తన డ్రాయింగ్కి ఒక థీమ్ కావాలి, అమ్మాయికి దొరికింది. ఏక రఫ్సా స్కెచ్ బనా హీడాలా, అందుకని రఫ్గా ఒక స్కెచ్ చేసుకున్నాను, బస్ ఈ సిమే దేరిపోగయి, అందుకనే లేట్ అయిపోయింది. డేర్ అంటే లేట్, బస్ అంటే అంతే, దీనికి లేట్ అయిందంట. 4:30 అయిపోయింది. చిత్ర హాస్టల్కి ఫాటక్ పరాగయి, మరి ఫాటక్ అంటే గుమ్మం, హాస్టల్ గేట్ దగ్గరకు వచ్చేసింది అమ్మాయి. ఫాటక్ అంటే మెయిన్ గేట్ వచ్చి ఉన్నది. పరి తబత కరుణ కాక హి పతనహిత, అప్పటిదాకా పాపం అన్ని సర్ది పెట్టింది అరుణ, కానీ కనిపించట్లేదు ఇక్కడికి వెళ్ళిందో. మరి ఓసారి లడికీ అమ్మసే చూడండి స్టేషన్ తక్ బిగ్గయి, మరి చాలా మంది గర్ల్స్ అమ్మాయిని వదిలిపెట్టి వెళ్దామని చెప్పేసి స్టేషన్కి కూడా వెళ్ళారు. మరి చిత్రాకి ఆకే బరాబర్ అరుణ కొడుండ్ రహితి, మరి గాఢమైన స్నేహితులు కదా, ఎంతమంది అమ్మాయితో వచ్చినా అరుణ రాలేదేంటి, అరుణ రాలేదంటేనే చిత్ర మరి ఒకటే ఎదురు చూస్తుందిట. డూండ్ రహితి, డూండ్ నా అంటే వెతుకుట, రాసుకోండమ్మా. పాంచబీ బజ్గయే, 5 అయిపోయింది. రైలు చల్పడి, రైలు వెళ్ళిపోయింది. పర్ అరుణ నా ఆయి సోనా ఆయి, 5 అయిపోయింది, రైలు వచ్చేసింది, వెళ్ళిపోయింది కూడా, కానీ అరుణ మాత్రం రాలేదు. విదేశ్ జాకర్ చిత్ర తన్ మనసే అప్నే కామ్మే జుట్టే, మరి మనసు శరీరం పూర్తిగా ఆ పని మీదే పెట్టింది చిత్ర. విదేశాలు వెళ్ళిందే తన్ని తను ఇంకా డెవలప్ చేసుకోవడానికి, ఓకేనా, తన ఆర్ట్ ఇంకా డెవలప్ అయింది, మొత్తం చక్కగా మైండ్ పెట్టి చక్కగా కష్టపడుతూ దాన్ని ఇంకా డెవలప్ చేసుకుందట. కామ్మే జుడ్జానా అంటే కామ్మే నిమగ్నహోనా, రాసుకోండి, అంటే నిమగ్నం అయిపోయింది అనమాట, తన పనిలో తను నిమగ్నం అయిపోయింది. ఉస్కీ లగన్నే ఉస్కీ కలాకో నిఖార్ దియా, ఆవిడ శ్రద్ధే ఆమె ఆర్ట్ని బాగా డెవలప్ చేసింది అనమాట. విదేశ్ మే ఉస్కే చిత్రంకి ధూమ్ మచ్ గయి, విదేశాల్లో అసలు ఆవిడ చిత్రాలు బాగా పాపులర్ అయ్యాయి అనమాట. వికారిన్ అవర్దో అనాథ్ బచ్చోంకే ఉస్ చిత్రకి ప్రశంసామేతో అఖబారంకే కాలంకే కాలం భర్ గయే, మరి ఆ బిచ్చగత్త ఆవిడిద్దరు పిల్లలు, ఈ బొమ్మ ఉంది చూసారా, ప్రతి న్యూస్ పేపర్లోనూ దాని గురించే న్యూస్, అంత బాగా ప్రతి వాళ్ళు కూడా మెచ్చుకున్నారు. ఆమె వస్తూ వస్తూ రఫ్ స్కెచ్ చేసుకుంది కదా, అది విదేశాల్లో కూడా బాగా పాపులర్ అయిందనమాట. షొహరత్ కే ఉంచి కగార్ పర్ బైట్ చిత్ర చేసే అప్న పిచ్లా సబ్ కుచ్ భూల్ గయి, మరి అందరూ మెచ్చుకుంటున్నారు అమ్మాయికి బాగా చక్కటి పేరు కూడా వచ్చింది.
దాంతో ఏమైందంటే ఈవిడ అన్నీ మర్చిపోయింది. కా ఇలే వర్షతో అరుణాసే పత్ర వ్యవహార్ బడే నియమిత రూప్ సె చిలా. ఫస్ట్ సంవత్సరం అయితే అరుణతో బాగా లెటర్స్తో టచ్లో ఉంది. తర్వాత ఏమైంది, ఫిర్ కమ్ హోతే హోతే ఎక్దమ్ బంద్ హో గయా, ఇంకా గ్రాడ్వల్గా తగ్గిపోతూ వచ్చింది. చూడండి, కమ్ హోతే హోతే అని హోతే హోతే అన్నది ఏ ప్రయోగం చెప్పండి, గట్టిగా చెప్పండి అమ్మా. బహుత్ అచ్చా, హోతే హోతే అన్నది పునరుక్తి శబ్దనా. ఇక తగ్గిపోతూ తగ్గిపోతూ ఇక లెటర్స్ అనేవి లేకుండా పోయాయి. వాళ్ళిద్దరి మధ్య ఇక కమ్యూనికేషన్ లేదు. పిచ్చలే ఇక సాల్సేతో ఉసే ఏబి మాలం నెహికి ఒక ఇంకా ఇంకోసం కిందటి సంవత్సరం అంతా అయితే కనుక అసలు అమ్మాయి ఎక్కడుందో ఎవరికి తెలియదు. అంటే కంప్లీట్గా ఇటు పక్కన అందరినీ మర్చిపోయినట్టే ఆవిడ పనిలో ఆవిడంతా బిజీ అయిపోయింది. అనేక ప్రతియోగిత ఒమ్మె ఉస్క అనాది శీర్షక వాళ్ళ చిత్ర ప్రథమ పురస్కార్ పాచు కథ. ఇక ఎక్కడ ఏ పోటీనే జరగని, ఎన్ని రకాల పోటీలు పెట్టినా ఆ కాన్సెప్ట్ సూపర్, ఆ స్కెచ్ సూపర్, ఆ అనాథ అనే బిచ్చగత్త పిల్లల ఆ బొమ్మ అన్ని చోట్ల కూడా ఎన్నో బహుమతులు అందుకుంది. ఫస్ట్ ప్రైజ్ ఎక్కడికి వెళ్ళినా కూడా జనకి ఆతా ఉస్ చిత్రమే జో దేక్తా చిత్రా జాత. అసలు ఆ బొమ్మలో ఏముందో ఎవరైనా బొమ్మ చూడగానే చకితులు అయిపోతున్నారు. చూడండి, ఇలా అయిపోతున్నారు అంటే ఆ బొమ్మలో ఏముంది అసలు చెప్పండి. సజీవత, ఆ జీవం ఉట్టుపడుతూ ఉందన్నమాట. అది బొమ్మలాగా లేదు, చూస్తుంటే అరే నిజంగా ఇక్కడ బిచ్చగెత్తుందా, నిజంగా దాని ప్రాణాలు పోయాయా, ఇద్దరు పిల్లలు నిజంగా ఆమెను పట్టుకుని నడుస్తున్నారా, అసలు ఎదురుంగ జరుగుతుందా, అంటే సజీవంగా జీవం ఉట్టి పడుతున్న బొమ్మ వేసింది అమ్మాయి. అంత చక్కటి విద్య అమ్మాయిది. 3 సంవత్సరాల బాద్ జబ్ వహ భారత్ లౌటీతో బడా స్వాగత్ హువా ఉస్కా. 3 సంవత్సరాలు అయిపోయినాక అమ్మాయి ఇండియా తిరిగి వచ్చింది. అప్పుడు బాగా గ్రాండ్గా వెల్కమ్ చెప్పారు అమ్మాయికి అందరూ. అక్బరో మే ఉస్కి కళా పర్, ఉస్కే జీవన్ పర్ అనేక లేఖ చెప్పే మరి పత్రికల్లో ఈ అమ్మాయి కళ మీద, ఈ అమ్మాయి జీవితం గురించి అతనికి ఎన్నో ఆర్టికల్స్ ప్రింట్ అయ్యాయట. పితా అప్నే ఇకలౌతి బిటియాకి ఈ సఫలతా పర్ బహుత్ ప్రసన్నతే. తండ్రి గారు తన ఏకైక కుమార్తె ఇంతగా గ్రాండ్ సక్సెస్ అయిందంటే మరి ఎంత ఆనందపడుతున్నారు చెప్పండి. మీరైనా సరే అమ్మాయి ఏం చేస్తుంది ఒక మాట చెప్పరు ఇక్కడ, తన్ మన్ జుట్కే, అసలు ప్రాణం అంతా దాని మీద పెట్టుకొని ఆహార పానీయాలు లేకుండా సాధించేదాకా నిద్రపోలా. కానీ చిత్ర ఇక్కడ ఏం చేసింది, తన కళతో తన జీవితాన్ని బాగు చేసుకుంది. అంతర్జాతీయ స్థాయిలో చక్కటి ప్రఖ్యాతి లభించింది ఆవిడకి. ఇంకొకటి ఏంటంటే కన్న తండ్రి మురిసిపోయారు, కన్న తండ్రి మురిసిపోయారు. ఢిల్లీ మే ఉస్కే చిత్రంకి ప్రదర్శిని కా విరాట్ ఆయోజన కియా గయా. ఢిల్లీలో ఆవిడ బొమ్మలన్నీ కలిపి ఒక గ్రాండ్ ఎగ్జిబిషన్ అంటే ఏర్పాటు చేయబడింది. రాసుకో ఆయోజన్ ఏర్పాటు ఉద్ఘాటన కర్నికెళ్ళి ఉసే హి బులాయా గయా. మరి ఓపెనింగ్కి, ఉద్ఘాటన అంటే ఓపెనింగ్, ఓపెనింగ్కి ఆమెనే పిలిచారు. వాళ్ళ ఫ్రెండ్స్ అందరూ కలిసి వెళ్ళ తండ్రి గారు అమ్మాయి బొమ్మలన్నీ కూడా ఒక పెద్ద ఎగ్జిబిషన్ లాగా పెట్టించారు. దాని ఆ ఎగ్జిబిషన్ ఓపెనింగ్ గారు ఆవిడే. ఉస్ భీడ్ భాడ్ మే అచానక్ ఉస్కి భేంట్ అరుణాసే హో గయి. భీడ్ భాడ్, భీడ్ భాడ్ అంటే గుంపు. ఇది ఒకే రకంగా పలకబడుతుంది కానీ ఒకటి కాదు, భీడ్కి భాడ్కి తేడా ఉంది కదా. ఈ భీడ్ భాడ్ ఇటువంటి ప్రయోగాన్ని ఏమంటారంటే యుగ్మ శబ్ద అంటారు. ఏమంటారు, రైట్, దాన్ని అది యుగ్మ శబ్ద. ఈ హడావిళ్ళు ఈ గుంపులో అచానక్ అకస్మాత్తుగా ఉస్కి భేంట్ అరుణాసే హో గయి. ఎప్పుడైతే ఈ అమ్మాయి పెయింటింగ్స్ అన్నీ చక్కగా ఎగ్జిబిషన్ పెట్టారో మరి వాళ్ళ ఫ్రెండ్స్ అందరూ వస్తారు కదా, దాంట్లో అరుణ కూడా వచ్చింది. అప్పుడు రూనీ కేకర్ చిత్ర భేడ్కి ఉపస్థితికి భూల్కర్ అరుణ కేగలెళ్ళి పెట్టుగయి. అంతమందిలోనూ అందరినీ మర్చిపోయి రూనీ అని చెప్పి అరుణాన్ని కౌగిలించుకుంది స్నేహంగా. చిత్ర అంటే ఇంకా మర్చిపోలా, వాళ్ళకి కమ్యూనికేషన్ గ్యాప్ ఉంది కానీ ఫ్రెండ్షిప్ని మర్చిపోలేదు. తుజ కబ్సే చిత్ర దేఖ్నే కా శౌక్ హో గయి రూనీ. ఆహా,
బొమ్మలు కూడా చూస్తున్నావా నువ్వు? నీకు బొమ్మలు చూసే ఇంట్రెస్ట్ ఎప్పటి నుంచి వచ్చింది రూని? షౌక్ మీన్స్ క్యా హై ఇంట్రెస్ట్. చిత్రం కో నహీ, చిత్రా కో దేఖ్నే ఆయి థీ, తో తో ఏక్దమ్ భూల్ హీ గయే. ఆ చిత్రాలను చూడటానికి వచ్చాను అనుకున్నావా? చిత్రాన్ని చూడటానికి వచ్చా. నువ్వైతే మర్చిపోయావుగా నన్ను, కనబడితే పలకరిస్తున్నావు కానీ నువ్వు కనబడతావని నేను ఇక్కడికి వచ్చాను. చూడండి, దట్స్ ఫ్రెంచ్. ఓకే, ఏ బచ్చ కిస్కే హా, అరే ఈ పిల్లలు ఎవరు అని అడిగింది. ఎవరు పిల్లలు అని అడిగింది. దో ప్యారేసే బచ్చే ఆర్ నాసెస్ సర్టిఫికేట్. మరి ఇద్దరు అందమైన పిల్లలు, ముద్దు ముద్దుగా ఉన్న పిల్లలు అర్ణాన్ని అనుకుని నిలబడ్డారు. లడ్కేకి ఉమ్ర 10 సాల్కి హోగి, అబ్బాయి ఒక 10 ఏళ్ళ అబ్బాయి అవుతాడు. తో లడ్కీకి ఉమ్ర కొయి 8, అమ్మాయి ఒక 8 ఏళ్ళ అమ్మాయి. మెరే బచ్చే హా ఔర్ కిస్కే, నా పిల్లలు ఇంకెవరు? ఏ తుమారి చిత్రా మౌసీ హా, ఆ చూడండి నాన్న మీ అత్త, మీ చిత్ర అత్త. నమస్తే గారు, నమస్కారం చేయండి రా. అప్నీ మౌసీకు, మీ అత్తకి నమస్కారం చేయండి. అరుణానే ఆదేశ్ దియా, అరుణ మరి పిల్లలకి చెప్పింది. ఆదేశ్ దేనా అంటే ఆజ్ఞాపించటం. బచ్చోనే బడే ఆదర్శ నమస్తే కియా, పిల్లలిద్దరూ ఎంతో గౌరవంగా నమస్కారం చేశారట. వారి చిత్ర అవాకు హోకర్ కవి బచ్చోంకో కవి అరుణా కామో దేఖ్ రహీ థీ. మరి అవాక్ అయిపోయి కసే పిల్లల్ని కసే పరుణాన్ని చూస్తుంది. ఎందువల్ల చెప్పండి? వెళ్ళింది 3 ఏళ్ళే అయింది, ఈ అమ్మాయి నా పిల్లలు అంటుంది. అందులో చూస్తే పిల్లాడికే 17 ఉన్నాయి. పిల్లకి ఎందు ఇంత పెద్దోళ్ళు ఎలా పుట్టారు? అదంటే పెద్దోళ్ళు ఎలా పుట్టారు తన ఫ్రెండ్కి అనుకుంది. తబి అన్నానే టోక కసి మోసీ హే ప్యార్ తోకర్, అందుకని చమత్కారం చేసింది అనమాట. అమ్మో ఎలాంటి అత్తయ్యరా బాబు, కనీసం మిమ్మల్ని ముద్దు కూడా పెట్టుకోవట్లేదు, ఏ ప్రేమ దగ్గర తీసుకొచ్చుగా పిల్లల్ని అంది. ఆరు చిత్రాన్ని దూనం పర్ ప్యార్ సే హాత్ తేరా, హాత్ తేరా అంటే చెయ్యేసి నిమిరటం. రాసుకోండి. పిల్లలిద్దరి తల మీద చెయ్యి వేసి నిమిరింది అరుణ. అరుణనే కహా, తుమారి మోసీ బహుత్ అచ్చి తస్వీరే బనాతీ హే, ఈ సారీ తస్వీరే ఇన్హీకి బనాయి హుయి హే. మీ అత్త చూసారా బొమ్మలు ఎంత బాగేస్తుందంటే, ఈ మొత్తం ఆర్ట్ గ్యాలరీ, ఈ గ్యాలరీలో ఉన్న బొమ్మలు మొత్తం మీ అత్త వేసినవే. చూడండి మరి, ఈ అమ్మాయి ఒక్కటి వేసిన బొమ్మలన్నీ కలిపి పేరు ఎగ్జిబిషన్ అయింది. చూడండి ఇక్కడ తస్వీర్ ఏకవచనం, తస్వీరే బహువచనం. ఆప్ హమే సబ్ తస్వీరే దిఖాయే మౌసీ, మీరు మాకు బొమ్మలన్నీ చూపించండి అత్తయ్య అని అడిగారు పిల్లలు బచ్చోనే ఫర్మాయిష్కి రిక్వెస్ట్ చేశారు. చిత్ర ఉనే తస్వీరే దిఖానే లగి, ఇక చిత్ర ఏం చేసింది ఒక్కొక్క బొమ్మ పేరు చెప్తూ ఒక్కొక్క బొమ్మ చూపించడం మొదలెట్టింది. ఘూమ్తే ఘూమ్తే వే ఉసీ భికారిన్ వాళ్ళ తస్వీర్కి సామ్నే ఆప ఉంచే. మళ్ళీ చెప్పండి, వాట్ ఈస్ ఘూమ్తే ఘూమ్తే, రిపీట్ అయితే వెరీ గుడ్, పునరుక్తి చెప్తారు. మళ్ళీ వచ్చింది, మళ్ళీ ఘూమ్తే ఘూమ్తే వే ఉసీ భికారిన్ వాళ్ళ తస్వీర్కి సామ్నే పహుంచే. అందరూ వాళ్ళు తిరుగుతూ తిరుగుతూ చివరికి ఆ భికారిన్ చిత్రం దగ్గరకు వచ్చారు. మరి అదేగా పాపులర్ అయింది చిత్రానే కహా యహి వా తస్వీర్ హే రూని జిస్నే ముజే ఇత్ని ప్రసిద్ధిది. చూడు ఈ బొమ్మే నన్ను ఇంత పాపులర్ చేసింది, బాల ప్రసిద్ధి అంటే పాపులర్. ఏ బచ్చే రోక్యం రహే హే మౌసీ, అందులో బొమ్మ చూపించి అత్త ఏంటి ఈ పిల్లలు ఏడుస్తున్నారేంటత్త అని అడిగారు. మీరు కొద్ది ఆన్సర్ దేకర్ బాలికనే పూచా, ఉన్కి మా గుజర్ గయి హే, దేఖతి నహీ ఇత్నా భీ నహీ సమజ్తీ, బాలక్నే మౌకా పాతీ అప్నే బడప్పన్ ఔర్ జ్ఞాన్కి చాప్ లగాయి. మౌకా అంటే అవకాశం. దేఖతి నహీ చూడలేదా, ఉనికి మా గుజర్ గయి వాళ్ళ అమ్మ చనిపోయింది. ఇత్నా భీ నహీ సమజ్తీ, ఇది కూడా తెలియట్లేదా నీకు. బాలక్నే మౌకా పాతీ అప్నే బడప్పన్ ఔర్ జ్ఞాన్కి చాప్ లగాయి. చాప్ అంటే ముద్ర. తను ఎంత గొప్పోడో తన పెద్దరికం అంతా చూపించుకున్నాడు. పడప్పన్ అంటే ఇక్కడ ఏంటి పెద్దరికం, పడప్పన్ అనేది భావవాచక శబ్దం. ఓకేనా, బడాకి బడప్పన్ రాసుకోండి, బడా భావవాచక్ బడప్పన్. ఓకే, ఏ సచ్చిపుచ్చుకే బచ్చే థే మౌసీ, వీళ్ళు నిజంగా పిల్లలేనా? ఎందుకు మరి అమ్మ సృష్టించిపోయింది,
ఆ పిల్లలు కూడా బాగా చింపిర చుట్టుతో మరి అలా ఉన్నారు. వీళ్ళు పిల్లలేనా అని అడుగుతోంది ఆ పాప. బాలికా కా స్వర్ కరుణాసే కరుణతర్ హోతా జా రహా తా. ఇంకా జాలిగా అడుగుతోంది అమ్మాయి పాప, అరే సచ్ముచ్ కే బచ్చం కో దేఖకర్ హి తో బనాయి తీ యే తస్వీర్. బా నిజం పిల్లల్ని చూసే వేసిన బొమ్మ ఇది. మౌసీ హమే ఏసే తస్వీర్ నహీ, అచ్చి అచ్చి తస్వీర్ దిఖావో రాజా రాణికి మరియోంకి. ఆ మరి మాకు ఇట్లాంటి బొమ్మలు వద్దు అత్త, ఇలాంటి బొమ్మలు వద్దు. రాజురాణి బొమ్మలు, దేవదూతుల బొమ్మలు అలాంటివి దేవకన్యలు ఉంటారు వాళ్ళు, అలాంటి బొమ్మలు చూపించత్త మాకు, ఇలాంటి బొమ్మలు వద్దు. ఎందుకంటే పిల్లలు మనసు ఎప్పుడు కూడా ఆ వయసులో చాలా మృదువుగా మెత్తగా ఉంటుంది, ఎవరి బాధ చూడలేరు. అమ్మ కళ్ళీలు పెట్టుకుంటే మనకు కళ్ళీలు వచ్చేస్తాయి, నన్ను బాధపడుతుంటే మనం బాధపడతాం, వాళ్ళిద్దరు పోటాడుకుంటుంటే కళ్ళీలు పెట్టుకుంటాం. ఫోన్ తస్వీరం కో ఔర్ అధిక దేర్ తక్ దేఖన బచ్చం కెళ్ళి అసహ్య హోబుట్ట. ఇంకా ఆ బొమ్మల్ని ఎక్కువసేపు చూడటం భరిచలేపోయారు పిల్లలు. తబీ అరుణాకే పతి ఆపహించే, అందులో అరుణ వాళ్ళ హస్బెండ్ వచ్చారు. సాధారణ బాచీత్కే పశ్చాత్, పశ్చాత్ అంటే తరువాత రాసుకుంటే. మరి మామూలుగా కబుర్లు చెప్పేసుకున్నాక అరుణానే దోనం బచ్చంకో ఉనికే హవాలే కర్తే హుయే కహా. హవాలే కర్ణ అంటే అప్పగించడం, వాళ్ళ ఆవిడ భర్తకు అప్పగించి ఆ పిల్లలిద్దరిని అబ్జర బచ్చంకో ప్రదర్శిని దిఖాయి మై చిత్రాకో లేకర్ ఘర్ చెల్తే. మిగతా ఎగ్జిబిషన్ పిల్లలకి మీరు చూపించండి, చిత్రాన్ని మన ఇంటికి తీసుకెళ్తా నేను అంది. బచ్చే ఇచ్చానా రేతే హుయేబి పితాకే సాత్ బీదా హుయే. మరి ఇష్టం లేకపోయినా ఇంక వాళ్ళ అమ్మను వదిలిపెట్టి వెళ్తాం, ఇష్టం లేకపోయినా కూడా సరే వాళ్ళ నాన్నగారితో వెళ్ళారు. విదా అంటే వీడ్కోలు, వదిలి వెళ్ళటం వీడ్కోలు. చిత్రకు దోనో బచ్చే బడే హీ ప్యారే లగే. చిత్రక ఇద్దరు పిల్లలంటే ఎంతో ఇష్టం వేసిపోయిందట. వహునే దేఖతీ రహీ, అలా పిల్లల్ని చూస్తూ ఉండిపోయింది. జైసే హీ వే ఆకోన్సే ఓజల్ హుయే. చూడండి ఆకోన్సే ఓజల్ హోనా, ఇది ముహావరా శబ్దం. ఆకోసే ఓజల్ హోనా అంటే అదృశ్య హోనా అని అర్థం. ఆ పిల్లలు కొంచెం కంటికి కనపడకుండా దూరం వెళ్ళగానే సచ్చి సచ్చి బతా రుణి, ఏ ప్యారే ప్యారే బచ్చే కిస్కే హా. రుణి నిజం చెప్పవే, ఇంత ముద్దుగున్నారు ఈ పిల్లలు ఎవరి పిల్లలు? ఎందుకంటే తెలిసిపోతుంది మూడేళ్లే అయింది భర్త కనిపిస్తున్నాడు, పదేళ్ల పిల్లలు ఎనిమిదేళ్ల పిల్లలు మరి ఫ్రెండ్ కాదుగా. మరి ఫ్రెండ్ కాబట్టి తను అడగచ్చు ప్రేమగా, అందుకని అడిగింది. కహాతో మేరే చెప్పా కదా నా పిల్లలే అని అరుణాని హస్తే హుయే కహ. అరే బత్తానా ముజే హి బేవకూఫ్ బనానే చెల్లి హే. అబ్బా చెప్పవే పెద్ద, నన్ను ఫోన్ లాగా చేస్తున్నావు నువ్వు. ఏక క్షణ రుక్ కర్ అరుణానే కహ బతాదు, ఒక క్షణం ఆగి అరుణాన్ని చెప్పనా అని అడిగింది. ఔర్ ఫిర్ ఉస్ బికారిన్ వాళ్ళ చిత్రకి దోనో బచ్చే ఒక రొంగులి రక్కర్ బోలే యహీ వే దోనో బచ్చే. ఆ బొమ్మలో ఉన్న ఇద్దరు పిల్లల్ని చూపించి ఈ పిల్లలే ఆ పిల్లలు అని చెప్పింది. క్యా చిత్రకి ఆకే విస్మయ బయలుదేరి, అసలు చాలా ఆశ్చర్యంగా కళ్ళు విప్పార్చుకుని స్టన్ అయిపోయి చూసిందట. క్యా సోచ్ రహి చిత్ర, ఏమాలోచిస్తున్నావు చిత్ర? కుచ్ నహి మే సోచ్ రహి తిక్కి పర్ శబ్ద షాయద్ ఉస్కే విచారం మీ కోగే. నేను ఏమనుకున్నానంటే అని ఆగిపోతుంది. ఇక ఆ మాటలన్నీ కూడా ఆమెలోనే ఉండిపోయాయి. ఇప్పుడు మీరు చెప్పండి ఏది గొప్ప ఇందులో? అమ్మాయికి కళ ఎక్కువ ఇష్టం, ప్రింట్ ఎలా చూసింది అలా దింపేసింది, ఆ కళ గొప్పదా? ఎదుటివారికి సహాయం చేయడంలోనే జీవితం ధన్యమైపోతుంది అనుకునే ఈ జీవన కళ గొప్పదా? మరి మీరు ఈ విషయం నాకు ఆలోచించి చెప్పండి. అచ్చా ఠీక్ హై.